真真無簡單吼，伊個帶三个囡仔記錄佮留起來。沒有啦，這他的大媳婦啦，這個大媳婦啦。這個沒有結婚的真認真呢，這個人伊咧上班的呢，啊，真認真的人伊上班的呢，啊，這攏攏叫伊閣咧閣閣咧閣咧閣來做的呢。啊，真認真的。這屏東屏東的菜市啊，嘿，屏東我去，啊翕相回來。嘿，我高雄啊，屏東是阮先生啦。啊，對對，姐姐講，你你佇插和風哈？哦哦，對。我是古早草月流，古早哈，古早，這擺猶有啊，草月流猶有。我白講這買買啦，這麼簡單。對話啊，對話，因為水彩啦。對啦對啦，哦哦哦。青菜豆腐啦。是謝志冠太太，謝志冠。哦，好，謝夫人。謝謝，我的阿姨噶。你你跳胭脂舞哈？我我我我的小妹，我一个啊，我的小妹，我的小妹。哦，一個插花，一個跳胭脂舞。就是我出名。有去跳啦？哈，我袂晓跳。我袂晓跳。对音跳，对音跳。我來插花足名。啊，我我我想欲看，我想欲看恁的和風啊。阮拿燈啊，我有看，你有去看？我本來想欲去看那天就正好有事。哇，彼逐年攏嘛看啊，我逐年攏有看，都彼个。阿公那個戲都無是毋是弟弟做的？是。我共伊鬥功課。我伊攏教我家己帶，來做看下對對對。真大哦，草月流。這擺敢猶有人去採草月流？啊，有哦，草月流是南灣喏。哦，北加州吼，北加州。好有產多，你所謂講這佇佗位，我攏毋知。攏總有，是嘛有。哎，你們人去幹嘛？我有看過大人和風其他展覽。啊，伊是啥物無仝？對我。我是讲看。哎，啊，這個人送的啊，這個人送的啊，你毋知影愈老愈曉。陰陽就是男人女人的，就是說這個好像扣。啊，這個產生光度產生。一二三，都會三。啊，這這了，這個就較抽象。這個白幫，屏東，屏東的東龍宮啊，中國攏有。一二三四五六七八，這是三個二，就是愛按。啊嘿，這最基本的。像咱，像這馬啊，像我這馬呢，已經自動的，我愛彼個彼個按呢啦。對啦，啊你你有分啦？伊這攏攏攏愛問伊，這這這我都。幾百，對對對對對。絕對有去，我是表演上回來幹嘛？我去找電話。助教啊，啊，各位助教是啊。我算算算，他们袂少，无无签一张嘛袂少。世界是26台同志，嘛是嘛是足济人爱。我這擺咱後壁較團結，我等逐个啦，一個人叫30個人來，驚你。講講哎，你們那個台灣字太敏感。台灣唔對啊。啊，叫台灣人來。美國就共你講台灣爾，閣閣敏感，免免簽證的護照就是。欸，哥，欸，江醫師，共翕這張啊，我這張袂去啊。恭喜恭喜！嘿，欸，我永遠請你，我吼昨昏閣賣一張4800，昨昏賣，欸，昨日賣一張4800，昨昏賣一張2500，啊，閣有2張8000的吼，後禮拜欲來意大利了。哦。啊翕，共翕，這張今仔日欲來提出。哦哦。這張很漂亮。很漂亮。好。营造回来。很純真啊。因為伊用手咪個收起來。多一張，多一張。這張袂去。這張哦。一邊送一邊開啦嘛，我嘛我嘛驚一個。我阿太較緊。這嘛愛共。我我我就是我就是開玩笑的，伊講，我要買這一張，啊就紅包提予我，哎喲，我看偌濟，我講，我講2500，我講啊，你實在較俗啦，2500啦。啊，另外彼張4800偌是毋是？因某講幾千二個啦，伊就送要夾欲倒啊，啊𪜶某就講，我會當較俗一點，人伊人講，人彼藝術家袂使出價啦，我講是啦。對對對，本來就是啊。本來就是啊。啊，我笑死。這條怎調？後禮拜禮拜日禮拜日這個一個意大利人，伊蒙特利貝起一間厝足大間，啊，阮兜不就張大間嘛，啊，阮囝我無佇，我今仔暝做伙先打面手，啊，𪜶的朋友來，啊，閣意大利人帶𪜶媽媽來來參加打面手，啊看，啊啊問，我問阮囝講彼一張偌濟，啊，我共阮囝講彼一張4800，阮囝講毋對，講有做8000。我愛講欲愛一張，哇，爆死！你你伤济啊，是你属于恁囝的。无伊伊敲电话，来845啊嘛吼，啊那个有人要買啊，一張賣多少？4800，啊到底是我聽了變成八。這裡壞了。哎呀，阮講千九好啊，9000。啊，這個好，講8000是還閣退好，阮一萬。一擺若講著講一千咧。啊，人嘛有人問這張，這張我也講3600啊。恭喜恭喜！今年啊，這擺人這擺欲跨年度哦，幾張啊明年，計七月開明年的，啊你這跨年度免報稅報報出去，輕輕做做一。啊，你也知影，凡勢明年比今年較濟。是啊。知影。是啊，就是。莫共伊就讲较有紧的，这个上话嘛。对啊，你讲。啊。这个莫共用水管手，足好啊！你看种哦，足雄伟，足雄壮的。是咧讲老厝，镜头出掉。真正。我都是等等等过你一张呢，麦当劳去去，我是皮包放了几张纸，我也没有丢掉，还可以用，我就，嘿，我就共捡起来。对，啊，你就你若無用嘿，啊啊聊聊啊，你就往往往一个塑膠袋仔，攏共囥囥落，然後這樣就是你不會污染水管啦。對對。啊，這擺你看，這攏出面少啦，真少咯。啊，這个算下來，這用用用那個 turpentine，敢若講欲閣畫，閣另外閣用這個不行不行，不能再畫了。你可以把它可以用的刮起來哈。但是我感覺真濟人含囡仔這這個是較你很多包容，包容心，你會那麼多喜歡剪頭髮，表示你有那個包容心嘛，你又喜歡黑配金髮嘛，很清香嘛，會你啦，哎，你行那個水仙花的，春天聞起來很清香，就像女主人一樣。真正我還蠻看，謝老闆，伊知影我，我是足單純的，我不會拍馬屁。我毋捌，我免畫圖，但是我會欣，我喜歡看畫展。這是一九我們這兩張是不同樣的意思。啊，這個我講這兩張啊，啊，太難聽了。嘿，不同樣的意思。那是講多短，你畫那張圖的感的感想不一樣。